교연력 층간소음 피해 대응. 층간소음 문제는 많은 사람들에게 스트레스를 유발할 수 있으며 이로 인해 발생하는 갈등을 해결하기 위해서는 신속하고 효율적인 대응이 필요합니다. 우선 소음 피해를 정확히 기록하는 것이 중요합니다. 소음이 발생하는 시간대와 강도, 발생 상황 등을 구체적으로 기록하고 필요시 도금이나 사진 등의 증거를 확보하는 것이 좋습니다. 또한 피해를 입은 사실을 상대방에게 정중하게 알리고 대화를 통해 해결을 시도하는 것이 바람직합니다. 만약 대화로 해결이 어렵다면 아파트관리사무소나 주민센터 등의 중재를 요청할 수 있습니다. 중재를 통해 문제를 해결할 수 없는 경우 법적 절차를 고려해야 할 수 있으며 이때는 전문가의 조언을 받는 것이 도움이 됩니다. 법적으로 층간소음은 민사적인 문제로 다뤄지기 때문에 소음으로 인한 피해를 입증할 수 있는 충분한 증거가 중요합니다. 이러한 절차를 통해 피해를 최소화하고 법적 분쟁을 예방할 수 있습니다.